제가 30년 동안 심한 코골이와 무호흡증으로 아주 큰 어려움을 겪으면서 지내왔는데, 그래서 제가 우리 집사람과 같이 각방을 쓸 정도로 그렇게 심하게 코를 고는 사람입니다. 그래서 제가 5월 1일 날 우리 닥터리 이필립 박사 쪽으로 제가 이 선교지에 와서 도착하는 날 제가 침을 맞았어요. 침 치료를 했는데 30년 만에 처음으로 코골이에서 자유한, 코를 골지 않은 그런 깊은 수면을 찾는 그런 큰 기적과 같은 그 치료를 제가 경험했습니다. 제가 참 얼마나 감사한지, 닥터리의 이 침술로 이 고질병인 이 코골이에 대해서 제가 치료할 수 있는 길이 열렸다는 것에 대해서 너무너무 감사하고 있습니다.